와, 지금 쿠팡에 들어가서 이거 한번 써보세요. 아침에 급하게 나오다가 입술이 텄는데 아무립 제품 발랐다가 더 뜨고 얼룩진 적 있으시죠? 그럴 때 바로 헤라 센슈얼 누드 글로스예요. 끈적임 없는 촉촉한 발림, 데일리로도 부담 없는 누디 컬러, 유리알 광택까지 입술이 건강해 보이면서도 우아한 분위기를 연출해줘요. 지금 쿠팡에서 인기 대란템이라 할인가 놓치면 후회해요. 지난번에도 망설이다 품절돼서 아쉬웠다는 후기 많거든요. 내일 보면 품절 표시일 수 있어요. 클릭만이라도 꼭 해보세요. 쿠팡은 써보고 결정해도 늦지 않아요. 반품이 그만큼 쉬워요.